Sorakan haleluya, sorakan haleluya, haleluya. Sorakan haleluya. 煮暗暝來。Sorakan haleluya, sorakan haleluya, haleluya. 煮麵囉咧。煮麵食啊。Oh, orang berdosa, dengarlah, Dia menuntun jalanku. Dia menuntun jalanku. Oh, orang berdosa, dengarlah. Dia menuntun jalanku. 中招。中招吧，恁死中招啊。教你兜煮麵啊。係你落湯啊，先放个麵，先放个水。啊，放了个水。正放个麵嘛。𠊎教你仰煮麵啊。別儕个教你仰煮麵。先放个湯啊。啊，這麵當你包个，包到熟啊，淨舀个肉，無舀个水了啊。這麼cara masak mie yang betul dan benar。就你放个麵，放个bumbu，放个等佢熟，樣形langsung減个水，樣形，該時有个efek吧，有efek，ada人講efek ada。像愛煮兩包啊，都毋會啊，毋會煮兩包。該煮兩包食到恁樣多啊。Sorakan haleluya, sorakan haleluya。你煮麵毋係見人曉煮啊？煮Indomie麵呢，毋係見人曉煮啊？這orang-orang tertentu啊，orang-orang pilihan啊，正曉煮啊。毋係見人曉仰煮啊？煮麵係曉煮，像恁人煮个langsung仰煮，仰煮啊？佢無先煮減个水了樣啊。像自家kan cara-cara lain呢，毋像个，毋像人呢。那个水裡倒了啊。該鴨還係食，還係食Indomie麵了啊。這還無曉煮麵个人，曉煮麵个人，該毋曉煮麵人，當然啦，kawan。這還無曉煮麵个人嘛？你落草蜢，無落草蜢啊？係無落草蜢，無做麼个？Sorakan haleluya，係無落草蜢啊？你盤啊，用炸落啊？豆紅，啊，盤炸落。有煮麵人才用了。你試著還愛翻加油咩？你放落去啊！你放落去啊！今日放去啊！今日用放去啊！Bila perlu咩翻倒湯去啊！倒酒落去啊！還有你就裝落，就裝落這盆，這盤忒細啊，乜langsung用這了啊。啊，這放下去。Beda咯，曉煮麵同毋曉煮麵人爭遠咯。啊，selanjutnya都你滷去啊，用滷下去。放滴了。放滴了。該看到還有生滴生滴，乜倒酒落去咯。啊，這都毋係喊到絞頭絞腳啊，這喊到菜頭菜腳啊。菜頭菜腳佮絞頭絞腳beda啊，kawan。Terus會發黃腫。你講麼會，這細伙子啊？這細伙子會講麼會啊？仰恁冤枉哦？過來啊。 Kau belum tidur, Ringo? 係無？你食飽無，sayang？哈？ Enggak, enggak. 你食飯，食麵啊？ Enggak. 毋係，做麼會毋愛哪？你做麼會毋愛食麵哪？ Mirip cucip。這細伙子，啊，仰講話啊？ Bisa dekat sini lah orang nge-lag main game. Apanya? Nge-lag orang main game. Masa bisa nge-lag? Bisa lah. Pengaruhnya di mana? Orang nge-lag itu nggak berguna. Oh. Oh, nge-lag tuh ndak berguna. 你聽𠊎來講無？Nge-lag itu tidak berguna，樣啊。啊，仰講話啊？出來了，kawan，出來了，無加出來了呀。無加出來，都會使Indomie，樣聽。係講無加出來了。係講無加出來了。都會使Indomie。哎呀，恁放了下背吼。啊，弄下背分你來燒透走哦，過毛子樣吼。啊，你敢偷𠊎弄下背？電子籠，piringmu digadai ya, tiap hari makan pakai baskom. 這位細伙子會恁敢樣講話哈？這係食世界哦，你知食世界哦？食世界啊！𠊎殺了老吞，吞滿隻，毋係吞滿隻地球樣个啦，殺世界啊，知道？Sebenarnya就恁多肉去，就無麼个食啊，也無麼个食肉去啊。鴨juga有，就還生生啊，鴨子都會吂燙，个安打肉都還有juga。在阿拉伯人吂捉來啊，吂捉來，吂買到去啊。在阿拉伯人啊。肉去恁多。Yang cincong empat sehat lima sempurna你毋知个kawan。𠊎出家，毋識rayakan嘛，在金邦，正有rayakan煮下麵樣啊，bersama，在這幫有啊。買兩包麵，買兩包麵，來rayakan煮。Makan Indomie。無，𠊎哥佢个認識薄米。𠊎哥都个認識薄米，kalau𠊎都無買認識薄米。肉係恁多，kawan，肉係很多。Cuma無買食肉係啊。該煮了个人來煮了啊，叫大蘭啊，吂燙去啊。毋明啊。Daging nih. Makan daging atau ada daging, mana makan enggak mau. 攬狗啊，夾咪攬下狗先。啊，香啊！好咧，𠊎講忒，好咧，𠊎講忒。𠊎食酒。Aduh. Besok nak sekolah kah? Sekolah. 哎，過下年來先。恁多食个，恁平衡。恁平衡，的確會仰个食。食豆腐水先，食豆腐水先。Sorakan haleluya, sorakan haleluya, haleluya。過兩日腳就會寫笑哈。Aduh。食了麵來食豆腐水啊，豆腐水滷豆糕啊，食了毋會發大飽啊。呀，食兩三口豆腐水，愛剝條靚靚个菸呢。把細風5萬噸。Memang恁衰愛，無鐳無恁貴。阿哥想愛，阿老弟想愛。Ringo. Besok kau selesaikan habiskan ya, dengan pelak-pelaknya. Nanti gaji 100 oh. Nah, duitnya. Hah? Ah, kasih 50 dulu. Itu gaji dah, wah. Kamu lai tu saya mana mau gaji, mah. Berarti besok cat yang dalam-dalamnya tuh dicat semuanya. Pelak-pelaknya ya. Ah, jangan dihabiskan. Ju gaji dah, kawan nak. Iyalah, besok lagi, besok baru ngomongkannya lagi. 出版到啦，會包死啊！樣就會包死哦。Jadi𠊎做該種木啊，jadi𠊎禮堂𠊎分𠊎來去搣佢吧，𠊎提議啊。Ini喊師傅做事咧，係毋係講masalah dimanjakan嘛。Selain佢就有得鐳，佢知了嘛好賺鐳啊，樣啊。無像喊佢做，會分到所費佢哈。佢就會過勤啊，樣。哦，有gaji哎，過semangat啊。喊到咧，喊無untuk uang semangat樣啊。5萬到100千，念人咩分人哈？Jadi DP 5萬到啊。半日5萬到啊，吂半晝還多少5萬到。Jadi早早去做晝啊，啊，半晝个，早早去都哦，還有5萬到呀，去圖書館去會空座个。念人咩還鐳啊？Daripada還別人還忒，misalnya還別人還忒，自家無恁多鐳還別人都呐。自家無恁多鐳還別人啊，毋怕自家來了啊，佢就好用个鐳。該100千个鐳，你食酒咩食忒，博煙咩博忒啊，恁樣分自家師傅啊。佢佮你樣樣，佢佮你坐，佮車大人坐到破手啊，摎个紙樣咩坐到。𠊎會一床，該床裡床，該床裡床。你毋知手啊，白蠟咩，白蠟會手啊，蠟金啊。樣樣會徛手啊，白蠟，佮人恁徛啦。你做好有鐳有領啊，會搣淨淨个，搣淨淨个。你都有都分得你，用都有个該，啊，都有毋怕，啊，使有淨淨个。自家買人，自家身體紅包兩三千个人呢，清楚愛有一個，愛有個visi misi yang tepat untuk分人一個gerakan咯，supaya曉這條路咧，自家曉memudahkan自家个路線來行恁樣啊。你喊對面个師傅，你乜分佢鐳哈？喊佢坐啊，車大樣啊，喊佢去搣个白蠟哈。師傅，你讀五六海，你應該有尋600千無哈？那你愛分佢啦，分𠊎來去做啦，佢乜試著過歡喜了哈。Jadi這車喊到，喊到了，mengajarkan orang mencari makan, belajar rajin di usia dini啊，樣啊。係你細細你毋會，你大來會，你手腳硬啊，你會毋轉啊，你變大懶尸啊。細細毋會啊，老啊會出骨啊。𠊎就賰到一滴酒，𠊎點到𠊎食一兩口靚靚个酒誒。啊，你愛坐个較大，坐長長，買路坐手个，跟那鋼索啦、沙紙啊、掃把會星星星星星星恁樣。坐去手本來會个隻，𠊎有个，𠊎有个好手哦。哦，蠻好啊。有个出腳步咪咪響个，講有个字个講啊。你係分𠊎个字哦。哎，叫愛分𠊎，愛分𠊎5萬，毋係講5萬盾，100千啊，百分你，啊，百分百千啊。係無奈哈？朝晨佢行啊，對哦。一五一十，出看到接過咩轉，行啊，對，坐坐，該錢該坐了，坐在身邊就，該白啦啊，該錢啊，娘娘啊，用樣个用鋼索索索無咪去，沙紙坐無用嘴開。搞笑無？這个lift个變子啊，這lift个變子啦，lift个變隻pasukan elit啊。無點會分打game哈。細貨有時間愛分佢kesenangan嘛，分佢尋嘛，分佢去尞，分佢搞game。愛有時間，你分佢做事了啊。莫喊人請佢喊佢，莫請喊佢做事啊。愛分兜所費佢啊，佢幾時到了？哦，恁樣去尋鐳，哦，恁樣去做事。OK，本日𠊎有做事啊，做幾多日，幾多日，做一日，做兩日，𠊎有得8000恁樣。莫請你討鐳吧，愛知做事了啊，樣形啊。Didiklah anak itu di usia dini哇。你看，𠊎一大个，你佢个尋鐳啊，𠊎無喊佢啊。𠊎毋會喊佢，因為麼个？因為佢乜你行profesi佢爭無fit哦樣啊。你吹過佢哈，揀咗隻老太。你問佢，該老太是，變𠊎分減來，分少个隻啊，變anak didik哦啊。你問講anak didik，mendidik佢，selain anak，每隻細貨tetap自家有didik个樣呢。Tapi毋係hanya didik到，didik到了，分佢食，分識得討鐳，識得去尞，識得搞，識得去尞，分下無分佢做事吧。削皮个啦，削个皮个啦，削个骨，削个骨無削个皮个樣形啊。𠊎無見佢做到恁苦，个小布布个。你見个小布布，你吹過佢个樣形，你吹過佢，見个小布布，見佢，哦，見个小甲吹爆啊，樣形。見个腳趾公都吹爆啊，樣形，見佢出血，樣形。該大變爛死啊！又無做事咯。該大个，你係佢剁一頭那咯。驚掉一頭那，用腳掉一頭那。那你人前路个師傅用太太，太太，SMA畢業了啊，kuliah轉啊，無做事。坐到个就大人送啊大來啊，大人都還送啊大來。佢買下背佢个買，佢正無fit啊，佢買無fit佢个買啊，佢正無fit。Dari，該好講dari，哦，𠊎子弟弟下來啊。做大倈最凶个哇，該beban哇。做大倈啦，最凶个哇，像𠊎這第二個毋會凶哇。這termasuk你去讀書吼，讀書吼，你像生下生下有聽小𠊎，搣个搣咧，像𠊎好有喊佢啊，生下生下喊佢，強強个啦。輕輕个咯。啊，像來油車底咯，像恁，含佢咯哈。像鬥个螺絲都一兩隻一兩隻，像个烏冰燈乜含佢咯哈。Jadi mengenalkan dirinya untuk mengenal lebih dalam tentang dunia otomotif樣啊。Jadi分佢隻bekal啦。像有兜人往擺時，趁佢爸做會時啊，佢爸無分佢鐳啊。有咩拿兩三百盾了，樣啊，kalau有分啊。係个無做事情無食飯啊，像往擺啊，你也係毋係了，你也係都無樣形咯。往擺恁樣忙啊啦。往擺个，往擺教育个學習啊，往擺教育个學習啊，分𠊎這隻kehidupan呢，𠊎分𠊎 rombak手，乜rubah手，乜變化變手。講立家庭社會啊，乜變手這隻kehidupan。因為𠊎看了往擺社會嘛，往擺社會嘛，定著這社會來用哦，分人家欲拆手，欲拆手，欲分換過換過，分分kotak-katik變手。像往擺間無做事無食飯了樣啊，無𢯭手老人，3點走个，个屋口內浸水浸下了樣啦。啊，个菜內空氣了樣，無分佢食，往擺間，講往擺恁係樣形，自家毋係講識terjadi，𠊎毋識樣terjadi，tetapi恁多自家看過了樣啊。Jadi該樣形呢，樣形教育个立場啊啦，立一隻人樣啦。佢毋係用一個kekerasan，毋係tanpa harus一個無用perasaan樣，愛用sesuai，愛用sesuai一個perikemanusiaan了啊，樣形啊，自家用一個perikemanusiaan嘛，立隻人嘛。有sanksi，有hukuman樣，hanya sekadar洗錢來，你洗錢來，你得喊到有好miskomunikasi樣啊。哦，你樣操作人做得了，樣啊，樣就好啊。有聽無？樣啊。哦，有哈。啊，不然，你自家像往擺間，來拖啊，用尼羅索一盤，拖水，用个往間硬去吊了樣啊，來滷山椒了啊，滷條狗啊。你厲害啊，都𠊎這社會𠊎企到个啦，不變手，你開kehidupan不變手个，較老个話無來用。𠊎無用較老个，較老个話毋強。這係愛sesuai个年年方走个。你還社會話帶出往擺社會，往擺社會話帶你來，untuk帶你煞來啦。Bagi𠊎用得啦。Mungkin係該兜人還用得个人啦，berarti佢人都還老古董个人。係該兜人佢還翻帶落，个往擺社會帶落你來用啦，berarti bakal老古董个人啦。人敢愛跈年方社會走。佢無做事就愛分佢鐳哈，有做事還愛分佢鐳咯哈。有兜人獨立个生活啦，佢無𢯭手佢，無𢯭手佢去做，飯也無食，鐳也無得，幾多冤枉樣啊！該係毋係一個didikan keras哇？該係毋係didik militer哇？這係毋係militer个生死哇，kawan？Keras，keras好keras哇哈！這係毋係didikan militer哇？Kita saat didikan militer sih untuk memperjuangkan cicak negara哇。Kalau自家這kan mendidik seseorang itu agar ke depannya dia menjadi manusia yang ada. 人係安到人哇？這世界上嘛，全部都係人。不過吧，佢生人嘛樣。做隻生人个人係無應該哇。這細伙子全部个kuliah，个屋下坐當下去个啦，搞HP啦，搞slot啦，該个咧，根本就係隻人，生人嘛樣。該生人个人嘛，曉mandiri了樣，曉mandiri佢曉去堅持，佢曉去做，曉愛去做樣啦，啊，該都差毋多緊變人了樣啊。你坐來每日坐來當下去樣，還唱歌个咧樣，呼咻feel feel，該這還恁樣呢。Dari一隻kategori dia人啊樣啦。佢就係人，tapi吂生个人樣啦，吂生个啦。啊，像𠊎倈樣个didik佢啊，佢叫緊生人了，樣你啊，佢个kan，佢个曉尋鐳。Bahkan佢啊，佢曉借个妹鐳哦，樣啊。曉借个妹鐳哦。有班會講曉借个妹鐳，該佢爭無fit啊啫。該兩下係講，又爭一隻，佢爭出幾條啊。像佢个鐳哦。佢讀書轉啊，佢毋係人本鐳哦，你下。該讀SMA一个人啊。該讀書毋好啊啫，讀書毋好啊啫，𠊎知道。Dari 2號、3號，趁𠊎有gerobak到你下啦。𠊎就該讀書鐳啦。少𠊎分哦啊。有做事，𠊎有分佢鐳。當下𠊎做有，個有鐳分佢一兩百千个樣。用一兩百千佢敢買HP咯。佢睇少𠊎搣父母，搣700千。Langsung分人打門訊。間到叫緊曉last，緊曉last，佢就這哪last，這牙哪last，這裡天牙哪last，查kampas ganda。佢哪裝，這哪last，𠊎講佢聽。Last東西仰last，last東西仰last。Jadi別人呢，佢曉last仰啦。Jadi𠊎無理，佢个曉last了。你佢幫到強last。毋係堵吊沙啊？毋係堵吊沙樣啦。像往擺个聽人間个cara啦。該一部分往擺都恁樣形啊，往擺人就坐到啦。佢教人家出力，佢無教人家討食恁樣啊。佢教人家出力，佢無教你兩班賺食恁樣啊。Padahal佢無，毋係，佢毋sadari哇。還有電子腦啦。有麼人講電子腦？頭來第一，這世界，這世界啦，自家毋係生恁久。該第二類傳銷啊。這人你曉分佢夾做好，曉做，曉做了，佢曉夾趁少自家。像往擺人間毋係，佢等你做了苦苦个啦，佢等你做生意樣啊。Padahal佢毋知啊，搞係講你夾lift落去，佢就夾賺鐳分你樣啊。佢个system啊啦，佢个systematis啊，佢个腦屎啊啦。該腦屎个想法啊，恁差哩啦，恁差啦。因為到，因為佢愛人嘛，同佢做到死樣啊。你人愛想佢好啊，dengan secara logika好啊。Sehat个人佢sehat个人佢兩班曉同你做事樣，佢pikiran sehat，pikiran sehat个人tentunya，佢來同了你，該佢清楚佢愛歡喜同個別儕啊。因為佢menjajah這個ilmu个東西樣。像𠊎个曉同人同到恁久，啊，同到這貨，有一年年零，3年，𠊎又出到。同到過年攏啦，𠊎又出到，𠊎又同個別儕樣。像有兜間，無擺間毋係樣，佢等你做。做bila perlu你再做10年，10年，juga係等你做樣啊。Tapi你無分佢開perkembangan樣啊。佢juga毋曉啊。毋曉，因為你無分佢開arahan啊，arahan memajukan一隻人个pikiran樣。老理係你裝佢開店樣了，kawan。你kan hanya知，你kan hanya知道，你kan有一隻工人講咯啦，講有隻工人。你sebenarnya到該時代啦，到該時代吧，你就知道，你就知道你个lift同了salah係到樣啊。老理下樣係。老理下，你開一間店，你飯鋪kan buka unit。Jadi你啊，你開一間店樣。Padahal這貨啊，這貨，跈你跈恁久啊，在這店肚裡啊。跈講10年了啦吼。你在店佢个裝，个錯樣。你毋識愛分佢啊，毋識愛分佢个kesempatan，兩班來學做生理个嘛。吂講分佢兩班來學做生理啦。你mengajarkan佢，哦，這幾多鐳，這幾多鐳樣。啊，這賣幾多鐳樣个，你分佢下把力開價錢先樣。Jadi，這係恁penting啊，恁penting啊。做麼个恁penting？因為人一下種啊啦，你係種啊啦，老人kan無selalu sehat个。驚怕自家會不適會毋好。會个醫院都會睡到樣啊。係無人好，無人好代表自家了啊。有人好代表自家，自家个飯鋪喲。自家个飯鋪，自家教佢本10年，這个無穩定，無穩定个土生貨樣啊。Sedangkan等佢轉到呀，煮菜煮飯樣，等老公轉啊。Kalau自家會意思講到毋健康來講，該飯鋪生貨你帶落店肚去都無風水有个，無風水个啦。Jadi佢毋曉賣哦，毋曉berdagang哦樣。Jadi該時候咧，你个harapan嘛，斷忒一下啊。係講setidaknya你用个工人佢跈了你本10年个人嘛，佢menghafal tentang這兜个價錢樣，你毋會驚佢做，曉做生理个哈，佢就辦樣樣了。啊，該个店係曉翻開轉去啊，開轉去，該飯鋪啊，到細貨，啊，到上細貨樣啦。用佢个基礎到，jadi這工人啊，佢都，這生理吧，tetap曉行去樣啊。啊，所以得到。所以上下咧，做人莫恁精，做鬼莫恁靈啊，樣啊。忒精神咧，都叫忒精神咧，叫變蟲狗啊，樣啊。忒精个人做變蟲狗變忒啦。佢毋知吧？Kalau佢个prinsip佢行到吧，殺佢自家單殺樣。意思變到該𠊎吧，𠊎恁難尋工人，這人吧，𠊎來memperbudak佢，memperbudak佢，sehingga吧，𠊎放佢變條牛樣个啦，該會曉个東西。啊，所以，往擺了，往擺prinsip帶𠊎這兜變超恁多。該𠊎教出來40零儕人啊，做bengkel啦。𠊎有个50超tersaing个。Malah佢兜儕全部佢該會開啊。強，你好開。你係無自家memajukan你个otak manusia。Memajukan佢个東西啊。你兜佢去馬來西亞做，佢去亞美做。到你今晡日吧，無使到今晡日啊啦。佢有試到佢个hidup啦，sangat berarti哦。這隻生痛个分人家一隻，這个生痛啦，分人家menghadapi啦， menghadapi佢walaupun佢跈自家做，跈麼儕做，jadikanlah hari ini berarti untuk mereka semua。莫sampai人話變到putus asa。自家用一個dorongan semangat分佢，bahwasanya你tetap曉樣啊。人你相信無啊？像𠊎樣个歲數，𠊎學10年了呢，跈𠊎呢，40零三年了。𠊎didik佢呢，摎開pasukan樣个呢，摎一隻jiwa-jiwa patriotisme樣，摎當兵樣个呢。Walaupun今晡日自家無衝鋒擺了，佢有啥了？又開bekal，𠊎分佢開全部了，𠊎教佢。兩班人untuk來menangkis，兩班人untuk來menyamar。就是像當兵樣kan，佢kan愛曉kamuflase樣啦。佢落到該草底，佢曉變草樣。佢个死亡病呢，佢曉，愛曉變像个死亡樣。摎該豬籠講啊，佢會變色、變色、變色，兩班人這意思kawan。Jadi你去到哪位吧，你去到哪位吧，你喊到beradaptasi啊。該恁硬个人，恁懶个人，你毋會didik到啦，係毋係啦？Juga係變出个jiwa个sifat，个karakter。跈𠊎2年、3年，2年、3年，變出大懶鬼，台灣變啦。這東西你看，你看該麼儕錯了哇？係講該吂變人个人，佢你个一錯到，tetap佢pengaruhi你哇。佢無分你一開，欸，你做該麼東西樣？你跈佢做會死，佢个kaya就那，啊，該樣个腦屎都毋強，驚人傳代腦屎都毋強啊。就驚人傳代腦屎个啦，驚人家發財，驚人家發展啦。單儕怕盡難發財哇，單儕盡難發展嘛。該下人話僥倖嘛，僥倖人，僥倖人就驚人傳導啊。僥倖人就驚人家tersaingi啊樣。像𠊎做創大車，你有看啊？你乜可以拿分麼儕麼儕做，該人家做。幾儕做，𠊎juga毋會知佢樣，𠊎毋會知佢哪儕做。Intinya你拿來你喊𠊎整，𠊎就整好來分你看，𠊎就共你搣好來。Jadi自家吧bersifat aja. Untuk尋鐳，毋係saling menjatuhkan，毋係saling menjelekkan, bersaing dengan secara sehat aja. Tetapi 𠊎个ilmu berarti dia贏佢恁多樣啊。了麼个贏佢恁多，佢个kemampuan還个大下一點樣。𠊎每一人曉las啦，每一人曉las。該跈𠊎做个人嘛，𠊎全部𠊎教佢las。全部𠊎教佢las。全部𠊎教佢吹个。佢乜曉吹，乜曉las。別拿通常差毋多佢吂講過，佢乜曉做喲。拿分佢通个變个，無教都吂講過佢曉做。吂講過佢做來个。講過佢做來吧，mungkin佢驚講上了。佢看到佢門了，佢門來吧，毋知會過核了喲。又到佢門口空間來偷了喲。該biasa，喊我自家講咧dunia bengkel樣咧。你講untuk ilmu樣形可以拿來jajal啦樣啊，可以拿來jajal啦樣。毋係dajal咯，kawan，kalau dajal係鬼啊，該鬼幫啊，jajal啦，kalau dajal kan鬼幫。還博个條靚靚个真个。到該5年落去，𠊎就知道過樣个咯，過生活了，該5年樣个啦。Kalau Kalau天還惜自家，berarti kan還曉，天還惜自家，berarti kan還曉分mungkin lebih dari ka5年个命，係無啊？該就係有過生活哦。人無講該2年个，該2年atau該3年，該2年該3年吧，itu waktu yang singkat啊，2年一下子哇，還有5年吧，還過久上帝个，用3年juga還係一下子過。這个5年呢，該5年个時間哇，juga算到大壽啊，𠊎師傅啦。大壽了，也毋使有兩萬病了樣。還有，自家尋，因為都眼淚就淚了樣。Mungkin係講，自家有樣个，樣形个nasib樣个啦，bantu來看看等了樣。可能𠊎个六塊樣个，六塊大个ambisi，ambisi好大哇。Jangan takut untuk bermimpi樣。Mau hanya sekadar bermimpi. Sekadar bermimpi, hanya mimpi, mimpi dan terus-terusan mimpi. Mungkin mimpi itu akan membunuh diri kita sendiri. 兩萬講到kawan, kalau hanya sekadar bermimpi tanpa melaksanakan, sama juga nol. Kalau hanya bermimpi, hanya bermimpi tanpa dikerjakan, tanpa dilaksanakan, tanpa dilakukan, sama juga nol gitu. 人各人啊，全部有个，有个jalan hidup了啊。各人各人嘛，佢有个jalan rezeki了樣。有个jalan rezeki了。所以吧，你毋使要，像𠊎樣，𠊎毋使要，iri買衫𠊎都毋使要。Karena𠊎知啊啦，係佢得个吧，tetap係佢个，係𠊎个吧，毋曉佮人交到个樣。Apabila hari ini rezeki kamu tidak akan pernah bisa tertukar dengan orang lain. Kalau itu rezeki dia tidak akan pernah bisa dirampas yang. Pun minah. Kan mimpi, mimpi yang kosong啊，無麼个。三窮个睡日頭風啊。啊，該都mimpi di atas mimpi啦，hanya sekedar mimpi啊。有mimpi di atas mimpi哇，mimpi di atas mimpi hanya sekedar mimpi啊，樣啊。Mimpi di atas mimpi, mimpi hanya sekedar mimpi，都還無三窮睡到日頭風啊。呀，這細鬼子點解笑啦？𠊎知知這貨，佢敢無笑，𠊎知知个啥？𠊎知知个麼啥？做麼个𠊎毋睬佢？𠊎毋睬佢樣啊？𠊎做麼个知吧？這還年輕人呢，細伙鳥。無了，屙屎吂硬个，還接能搏个細伙子啊。Makanya佢會點，佢無先笑了啦。你笑个一兩下了，𠊎無騙你，你驚我立轉來。你會難來哈？對你个rezeki嘛，佢tetap會來。Jadi這啊，tinggal menyusun一個rencana untuk个langkah ke depannya啊。Menyusun一個strategi perang. Bertempur, bertempur di medan tempur. Menggempur. Menggempur di medan tempur, ya. Siapkan amunisi, siapkan fisik,挑戰啊。就落這隻戰中啊，喏。這戰中這啲戰埋啊，講。這還無戰埋啦。這disebut ya perang ekonomi啊。Siapa hebat, siapa kuat, dialah pemenangnya, yang lain个人，lain satpam啊。Satpam啊，satpam佢無出戰。Satpam啊，satpam無出戰。Kalau pramuka字啊，對佢就出戰。Pramuka字啊，兵kan出戰个兵了，兵kan bentengnya negara啦，佢保國家个。係satpam都無出戰嘛，satpam無徛衝，警做得徛衝，佢無徛衝，愛security樣有。Tapi security juga無出戰嘛，愛pramuka字樣有啊。所以這個咧，印尼咧，有立到一隻gerakan pramuka樣个啦。這penghabisan个啦，這隻國家啦，這隻國家kan樣形，這隻國家搖動哦啦，作戰哦啊，作戰了。Sehingga會打蒙个啊啦，會打蒙个啊，這benteng negara屙了啊，緊屙你啊，屙你，愛買啦，bantuan啊，bantuan來啦，bantuan就愛落了啊，愛落一個bantuan，這無gerakan pramuka，這吂好，這係吂打蒙个啊。還吂打蒙个啊。這時還有一個tahap啊。愛這gerakan pramuka打好手啦，正可以先拍去啊。Dalam arti kan樣形，dalam arti啊。這個kan立一個，立一隻家庭來樣啦。這落每隻國家樣啊，落每隻國家樣啦。Jadi這下kan自家去出戰，出戰呢，自家師傅自家pramuka字啊，pramuka字啦。Jadi自家來戰係無戰埋，karena自家戰，自家戰無佮別人戰，自家berperang melawan一個roda ekonomi啦。Ketika自家會講，頭先自家會講打蒙个个意思係啦，會打蒙个就無本事戰啦，berarti自家人kan會頭燒熱痛。會無身無，身體健康。毋過自家pramuka字啊，自家師傅自家pramuka字哦，佢來代表自家來去戰哦。Makanya咧，師傅咧harus dididik di usia dini啊，樣个。你無等到佢SMA正來喊佢𢯭手呢。Jadi佢个masa咧，佢了幾多久去了？佢了下啊，dari 1號、2號到6號都6年嘛。6年，SMP 3年，都9年嘛。9年SMA 3年啊，都12年嘛。都12年哦，你个12年，12年啊，12年係，該12年佢个落SMA畢業了。你正來立佢，你知佢頭那骨幾大無？佢頭那骨大過个過龍哦啦。你正來立佢樣个啦，你立佢毋準哦。因為佢个了忒佢爛忒个時間嘛，爛忒時間嘛，忒分久啊。所以啦，有兜人kan，你看，佢白人啊，細細个師傅做事。你做你，你个kehidupan，毋係𠊎个kehidupan，你个kehidupan嘛，你个kehidupan，你行你个prinsip，到𠊎个kehidupan，𠊎个pola pikir berbeda dengan pandangan orang，樣个啦。Kadang 𠊎 kan mewujudkan一個 mimpi 人。Kalau佢 kan hanya untuk meratapi, hanya 曉 meratapi 一個 nasib. Nasib itu tidak perlu harus diratapi, ya. Tanpa diperjuangkan, nasib kamu tidak akan pernah bisa berubah. Nasib 𠊎 最影響係 nasib 个人。𠊎人 bertentangan 个天个人啊。應該講 nasib 啊，个 nasib 會 berubah。𠊎最 bertentangan 个天个 tentang nasib。𠊎毋係對天嘛。連 nasib 𠊎知吧，kadang 應該講 nasib kan mungkin 个天主个樣形。𠊎人 bertentangan 个天嘛。𠊎毋相信，𠊎毋相信該 nasib 个東西。你啊，樣个你講 nasib kan，無變𠊎命水樣。Ya, ya, berarti 个 putus asa 人樣講話啊。个 putus asa 人樣樣講話啊。能夠係講佢父母，能夠係佢廢手廢腳，啊，該都難解決啦哈，啊，該都真正佢个 nasib 了樣。佢都該个 nasib，佢前世該時還有个 alasan 咯。前世 mungkin 佢無修到，也係生，也係 kelainan genetik，也係一個 hukuman 咧，hukuman dari 什麼 kaisar langit 啊，摎做片樣啊，𠊎講話係摎做片樣啊。你這電腦天罪啊，前世無修到，帶落你今晡日个陽間，佢愛受這樣个痛苦樣形啊。啊，你喊到電腦天罪啊，毋係天水个，天水係落水，天罪啊，佢發無天理，發無地理，因為哦，因為該時候，該傷痛啊啦，該傷痛能夠殺心忒大，無一人親，無一人心，無一人腦樣啊，會用佢个 cerita 啊。像該人，selain dari 該啊，係有个 karma 啊，樣 karma 啦，karma buruk。係你个 karma 啊，佢樣得該樣个 ganjaran，ganjaran hukuman。啊，像該都難解決，難解決啦，像𠊎biasa𠊎看啊，都樣了，這貨佢會樣。哦，mungkin該時節哈，該時節个 kehidupan 啊，自家時間還，自家 selain 這下了呢，先有往時節吧。往時節个根本就自家帶你來了啊，樣。所以人家講 karma berlaku，karma berlaku 樣啦，這 karma 有，佢有个 karma。有个 sebab，有个 akibat。有 sebab，有 akibat，都有 karma。有个咧 tabur tuai 咯，有个 ganjaran，个 ganjaran 喊到 ganjaran 咧，你愛得个，該喊做 ganjaran。所以吧，像𠊎立出來做到真大家事哦。真大家事，𠊎都 mengamati，mengamati 啦，mengamati 隻傷痛个人。Mungkin kita sahabat都係个講，係真講，毋知擺擺樣啦。Tapi𠊎毋會驚人家 nilai 哦。Saat itu吧，𠊎知知𠊎posisi𠊎在位去啊。Saat itu啦，該時候啦，該時候𠊎知這個世界个行動呢，這點眾生吧，帶𠊎在位去樣。可能𠊎知吧。自家知，自家知，毋係dalam arti自家 tanpa harus berbuat apa-apa 樣啊。意思講，無hanya知坐在等運樣啊。無徹底hanya坐在等運啊，該運勢樣來等呢，該運勢樣來等。𠊎講你聽幾擺了。該算命先生啊，該算命先生，佢算到係對了，對手了。往擺人間講南洋天理愛樣啦。該天頂个仙人會下凡了，佮人聊，佮人聊，佢會下去這陽間裡，會看這世界了講到啦。Jadi係，該一日啊，這大蘭師姑啊，這大蘭師姑麼个無做呢？麼个無做？佢在這樣啦，意思講過這一隻有个kampung樣啦，或者去kerja bakti樣，佢都無去做了樣啦，麼个都無做。佢係分人分，分人養个，分人分，分人養，分人分佢一兩公米樣啊。這人个東西，人東西kan無分下人會對人壞樣。人个東西無分下人會對人壞樣。所以懶尸人啊，懶尸人就有懶尸運。懶尸人過無麼个知曉理啊，你相信無？懶尸人過無麼个知曉理啊。Jadi佢juga係有个懶運啊樣啊。有兜人係講个命水，命水毋係个命水，佢前世帶來，毋係前世帶來，係个前世帶來人吧？前世帶來了，前世帶來啊，佢父母、阿老、耳聾、手廢手廢腳，啊，該都前世帶來啊。係个手腳斜斜啦，該都毋係前世帶來啊。佢毋係講，毋係个命水啊，毋係个命水啊。Jadi，該習慣懶忒啊，懶忒佢毋會去尋，毋會去做。摎死過條貓，死過條狗樣啊。該貓還恁樣个，該貓都還有做事啊，該貓都還有打老鼠啊，該狗都還有做事啊，該狗。你將條狗，你分佢食啊，佢長不完，佢有做事了，問題佢有做事。Ketika該切來，佢都佢會想吠佢咬佢樣个啦，想咬佢，對佢走，把你人做事就个哈。啊，就係該份講這貨，你細細到大呐，細細到大，佢爸還生个之時候，佢無做事。請佢爸，請佢爸做分佢食，請佢姆做分佢食樣。佢姆死時，無麼人敢講有打鼓車樣啦。打鼓車時，佢爸佢姆死時，有一個lumbung padi，你知lumbung padi，lumbung padi咧，像自家咧講嘛，講穀倉啊，往擺人kan tanam kan有穀倉，穀倉啊，穀倉係摎个建築樣恁大啦，四kali四樣啊。Jadi係佢，佢隻愛還生个之時候，佢毋識做事，毋識做事，到佢隻愛死了，佢又毋會做事，因為佢穀恁多。該佢用个鐳，佢係用个穀，買个穀。往擺可以也看一車台樣啦，一車台樣啦。佢看一兜樣形啦，又交鐳樣形啦。佢識買个佢又交啊。Jadi該下佢就，佢就愛駁煙，該又看一台米，又去巴塱，又交啊樣啦。佢咪交毋到一包，咪交一條了樣啦。一包煙交毋到，咪交一兩條煙啊，識買識買樣用啊穀去交啦。年長日久个穀交手了。佢个行李行，這樣著上著下啊。意思請講啊，請講啦。你毋去講天文地理，佢先厲害樣啊，tapi你識做麼个樣啊。Jadi該算命先生係，叫佢坐到路，該算命先生。該算命先生係樣，講你人係恁有運个樣，你恁有運个，有隻天運个。佢讀隻天運个啦，叫你兜Sabah毋係對𠊎命哦。你算命先生，無買个隻算命先生係恁靈恁顯樣，佢一算咧就到，一算就對樣。佢敢就轉去等運，轉去等運，坐來見到睡來咯，每日見到睡，睡等佢運啊啦。Jadi該一日時，講到有一隻大頭家老啊，大頭家老，意思老李還做一個樣个呐，untuk銷一個東西樣个，叫佢強講个人樣个呐，強講个人，會講个人樣个呐。Jadi該兜啥係指運啥啊，運的埔頭尾，意思講哦，kampung尾啦。該kampung尾有隻人，有隻人曉做這事。意思佢摎一個樣个無sponsor个人來樣，佢尋个曉sponsor个人樣啦，意思，也佢開大廠个人。Jadi這大蘭師傅等運个人，佢等運呢，每日見到睡。這大老闆啊，尋佢尋三四年，selalu可能个門出來。講腰堵落來，佢門來都腰講佢堵落來。Jadi這貨運勢吧過秋，過秋啦，佢這人个眠床肚个，見到个睡，來等運个人。Jadi該這喊做mimpi di atas mimpi, mimpi tanpa melaksanakan, mimpi tanpa melakukan sama juga nol. Itulah yang disebut dengan mimpi, mimpi terlalu bermimpi sehingga mimpi itu membunuh dirinya sendiri ya. 後尾見到个睡有死，睡有老，睡有死，个運都還吂到。該運勢个東西，所以𠊎講，你若講nasib樣呢，𠊎最bertentangan个天呢。講nasib个上世啦，𠊎相信nasib。Nasib啊，無會在這世界裡。Nasib啊啦，都無會。Mau merubah nasib kamu, bekerjalah setiap hari ya. Lakukanlah apa yang bisa kamu lakukan, kerjakanlah apa yang kamu kerjakan, itulah yang disebut nasib ya. Kalau你無去做，又無得；你有去做，都有得樣。講講𠊎分你100年時間啊，你無去做的，你nasib本本啊。Sedangkan該兜有去做啊，就買到糖腳車了啊。Sedangkan該兜貨有去做啊，老李下，老李仰講啊？這貨佮該貨樣啊？該貨kan雖然佢做工恁細个工錢，一日啊樣做25噸啊，正做25噸嘛，你个叫細鐳啊。佢每日去做啊，佢每日去尋啊。Jadi，佢爸佢姆kan意思仰講啦，講兩兄弟个樣啦，supaya毋會個個聽樣啊，個個聽毋會聽到樣。阿爸講个，每日都煞毋會聽到kalang kabut个樣啦。佢爸佢姆養佢兩兄弟，養佢兩兄弟，佢兩兄弟又个係盡會講啊，兩兄弟又个係盡會講，麼个東西講到，天文地理講到。Tapi佢老弟，佢老弟有去做樣啦，佢會講又个，意思屋下講樣啦，有去做，佢老弟日日做25噸樣啦，做25噸。三兄弟講三兄弟呐，講三兄弟个好聽啊吼。佢老弟話日日話會做25噸來講，佢細老弟啦，佢細老弟anggap佢按條小小命，按佢無打狗樣啦吼，按佢無打狗樣啦。該細路大細又去做樣啦。一日佢會做25噸樣講啊啦。佢个又落雪。該个兩隻阿哥係麼个東西無做，該姆係賣三身衫褲啊，分佢兜儕著了一年个樣啊。你个老弟，該老弟會恁會講，佢三兄弟，盡會講，佢三兄弟講到啦，其實都恁會講啦。為該老弟又去做，又去尋了樣啊。你三身衫褲啊，你啦，厥爸厥姆賣分佢。係講無去做咧，你還愛堵坐都會坐爛忒啊。你个老弟做25噸，25噸，佢曉留去，曉放去生得生得啊。一年到阿媽，佢曉換个新衫褲樣。像講無去做，佢毋曉啊。一身衫褲啊，無新打袋咧，都還會臭面忒啊。無本事換啊。啊，樣去啦，kawan。所以，命水東西吧。Nasib kamu tidak akan pernah bisa berubah kalau tanpa kita melakukan dan tanpa dikerjakan. Mimpi itu tidak akan pernah bisa terwujudkan, ya. 你曉得啊？學勤你這个，叫啊，學勤个3年啊，3年你能曉勤啊？學爛了呢，三啊四都爛了，爛了咯，你錯啊，樣爛了咯。莫講3年，三啊四啊，都爛了咯。所以頭先這个講，人生下係用這教育咧，亦係教育咧，恁penting。教育恁penting，melatih一隻，一粒社會上个生動啊。Jadi，生下係講，自家usia dini啊，這係無usia dini啊？像細伙了，你無努力佢還細，還細啦，還細，毋會分佢做，毋會喊佢做，無喊佢做都樣啦，恁惜佢樣啦，盡惜佢，自家惜佢吧，無分佢看到啊，無分佢看到啦。就你分佢看到你惜佢樣，你分佢知你惜佢樣啦。加个了半日，佢在佢剁若頭，在佢斬若頭个人啊。到該係，到該腳骨啊，佢硬啦，佢爛乾啦，佢在將把咁樣樣啊，咁樣樣，佢就佢愛做啊，就恁爛樣啦，啊，毋會做樣，啊，恁爛，做个咩？有做無做，咩樣形？有做咩事樣啊？無做咩事，有做咩食飯，無做咩食飯啊？啊，佢等佢就一樣啊。等像老厲害樣啦，自家𠊎無去立佢啊，𠊎細伙啦，無喊佢做樣啦。本來有食，乜食毋飽樣啊。本來有食，乜食飯放鹽了樣。像該有去做个人kan，哦，佢知道佢買生隻雞，買生幾多魚，買生幾多豬肉，都還有食啦樣啦。毋會講，毋會講，你係將把來食Indomie麵了樣啦，毋會講將把來，毋會講將把來，來，無來去燒佢了樣。Jadi，自家恁燒恁燒啊，都有去做，用生一兩个糯米都還有樣啊。因為自家有去做，有去tanam了哈，有去tanam，有去尋啊。係用自家無去做，無去尋，無tanam，該乜佮人家utang米啊，乜佮人utang米咯，哈。該有个有食，佮人utang。佮人utang米，utang米係該把攏係utang久係，佢會肥了會膩。該把攏就該會膩哈。生下咧，你莫相信啊。這社會上个生動啊，有樣就樣，無樣就世上。所以本來係樣式來啦，這个樣式樣啦。Keseharian來，這个你屋下裡aktivitas樣啊。該細伙係會聽樣啊。這細貨會天樣呢？因為佢恁遽，佢恁遽，撿該个剪刀樣係呐。Jadi自家做出來剪刀啊，yang patut untuk dicontoh樣係呐。所以𠊎會，𠊎這咧，𠊎翻，放𠊎這，第二來翻讀書啊。𠊎放佢讀書，結果𠊎跈了𠊎好多年哈。結果算到做最凶个啊，因為佢大倈，生下做大倈人蠻容易个哇。做大倈人都最冤枉个，過冤枉啦，這個penderitaan啦。Jadi係講第二、第三都過毋會。因為佢都pengganti樣啊，pengganti一隻tulang punggung啊，大倈係pengganti一隻tulang punggung啊。像misalkan恁樣形啊，佢爸會死，atau佢爸會出門做事，換過大倈了啊。Begitu妹子juga係大妹juga係恁冤枉了啊。細貨做大啦，做最忝个啊。電馬juga係電馬最凶个，電馬啦，電馬最凶个啊，忒大个啊。啊，你若做大事乜pemimpin啊。吂曉講做pemimpin係吧？Tapi佢咧，佢都有一條perjalanan咧，恁多這條路吧，恁多佢經過个啊，還添酸苦辣，佢做隻大啦。像往擺老kampung，kampung都歇到樣啦哈。跟做到大倈了哈。你自家看去恁多咧，社會上，個在山都歇到樣啦。在山都歇到，係佢做大倈kan，佢細細叫跈佢爸啊，跈佢爸去爬在山了，佢爸乜帶佢去咯哈。去抹柴了，去拖柴笠了，樣形啦。Jadi該下，該都係佢時，啊，乜生下有帶到，有學識了，係無帶到時都毋記得來轉啊，哈。轉去撿了，撿濕了，該了了。不過佢話，佢sebagai一隻tulang punggung都，佢juga係有一隻，有beban嘛，beban，有隻beban佢開到呀。做大，做大啦，𠊎講到做大聲啊，jadi自家kan namanya自家kan，你還無法事情啊。老像自家有咧，有了細貨了樣啦，佢kan大。佢跈自家做啊，跈自家做，自家乜教佢做哈。Jadi，佢做過多樣啦，dibandingkan該兜樣啦。佢做tetap過多啦。佢做出來恁多啊，佢都還愛牽帶吧。牽帶佢該兜老弟老妹樣啦。老妹自然乜一樣。佢做大，佢跈手屋下了啊，洗盤碗米屋煮飯了啊，哈。像你愛人性相同哦啊。你愛妹自然，毋像往擺哦啦。係往擺妹自然係，往擺人真勤啊。往擺妹自然樣形啦。佢無買遊戲，講你也跟無，你也跟恁多無fit無加，叫差麼東西就有去哦呀，就做無加了就做啊。全部買跟無。Ya namanya世界橋有个啦哦。Tetapi你講係講，幾勤來，你用幾勤來了，往擺人過勤啊。係厲害人了，都過多過懶尸啊。佢懶尸過多，貪安樂个過多，貪安樂个，懶尸个多啊。Jadi，仰講到啊，𠊎往擺人kan，妹子人juga係佢做大juga係樣形。你个妹妹去tanam咯，哈？Ya，佢妹屋下个咯，哈？佢𠊎講佢有隻beban juga哇，做大个人望。該佢煮菜煮飯了啊，往擺kan用做工啊。該盆哦，用个做工啊。這係該下，這係講尋無有錢，乜佢用个燒火了，意思無乜用，你都一工一工去煮飯了，樣啦。一工一入啊，你蠻多啦。該煮熟時，佢會放手片片个，菜開開片，等佢爸佢姆轉啊。Selain dari kasih Hananto啊，Hananto佢个PR哇，佢PR哇，屋下無攏哩攏來了，樣啦。意思師傅，佢老弟老妹，有得會屙屎會拉屎了，該不屎不尿了，樣啊。過了還愛佮佢洗涼了，佮佢換衫褲、著衫褲，往擺人你乜得擼了，娘娘啊！往擺人生氣哇！娘娘愛擼咯，个擼鹹菜樣啊，擼，該師傅洗啊，擼了，老擼鹹菜樣啊，一頭一面个，你乜用屎布布啊，个頭那毛娘娘，我天歇到樣啊！𠊎這間感冒都歇到樣啦，你自家有朋友就交往了樣啦。佢這情形，佢這大過𠊎，你個歲个就大過𠊎3、4歲有。佢老弟老妹，你都叫隻五六隻。佢老弟老妹，又毋得，你會探講下對弄啊出來哇？尋佢老弟老妹，樣樣尋老，𠊎就老尋金樣啊。各山西東啊，五隻六隻，該毋知會八頭頂个，八頭頂又係有个老弟老妹了哇。這探講下肚个，該隻又無尋到，該隻又走毋知會啊。往擺人咧用大大細細，用老推子樣啦。該隻尋到，該隻毋知走會哦。到佢尾轉時，意思講佢尾轉，該師傅，該老弟老妹喊佢看好來了樣啦。該洗涼了了，該佢掃毛了了，該了了了呀。該佢爸佢尾一下轉，該師傅無種落，該無種落啦。意思無種，無共下樣，無等佢爸佢尾轉，biasa佢媽佢尾轉，該屋下裡裡kan，有手了，該師傅了。係講無，你隻哪儕哪儕會，有个這點毛啊。所以講做大儕了，个人往往擺哇。做大儕了，其實屬於老pengganti都tulang punggung个樣啊。佢爸个beban啊。其實屬於kalau係講，佢尾時啊，佢變阿姆了啊，大啦。佢屬於係變阿姆了啊。Pengganti咧師傅阿姆啊，佢阿姐，本來佢阿姐樣啦，佢都pengganti佢姆了，煮菜佢了樣啊，煮飯佢了樣啦，tulang punggung啊，變tulang punggung樣啦。你兜个姆細細時啦，該老弟哇，該老弟老妹，都恁細細，該姆時，間過多啊，毋係吹過个。該樣个，麼个九姊妹啦佢。所以𠊎問阿爸，𠊎看這社會上咧，這世界樣啦。啥做人如果係滿歸都無夠，該係恁難過啦。該你知幾多重个痛苦來把無用啊？幾多難過个日子了。Jadi，𠊎講該姆用鬆緊用食个啦。該師傅講，佢九姊妹啊，這種，佢講九姊妹用了鬆緊嘛，你11隻。該姆食啊。該个都還細細細細細，會吹過个。該真正个無安過啊，無安過个人。係𠊎就，untuk分自家來查下，untuk來想个啦。兩班來過來痛苦樣啊，該係難過，該係恁冤枉過，無隻阿姆了哈。佢阿爸都出門做事，放佢九姊妹哦。佢做隻阿姐係變隻阿姆，又係佢啊，阿爸又係佢啊，叫冤枉啊。曖昧啊，無擺个乜還聽佢無有，無樣个無，無个人个查某樣啊。該擺个乜，該乜還生啊，佢在人家屋下有一座那，看个老弟老妹。該乜無下來下，該都吹過，該人个查某。這个，該無腳，該無腳个好難買，意思人家割了个無。該泥鰍啊，係無？該泥邊个啦。早佢都啥，𠊎都啥討个無啦，𠊎都啥跟木板跟tanam。Jadi，安到阿妹个名安到阿妹。Jadi，該𠊎哥了，安到啥了，袂使用摘个無。Padahal𠊎啥跟無摘無樣。Jadi佢切去了樣。無摘个樣个無腳了，還無腳。你啥佢先个咩个那些阿姐，用這樣。用你無腳分𠊎摘好無樣？像个無摘，別人免來拍啊樣啊。你𠊎妹妹講好，有一隻，摘啥摘，有生加籠包人，生一加籠包。有兜佢來拿，拿佢來賣，有兜佢來搞米，該是難過个。結果个老弟老妹好大啦，佢兜出台灣也出香港。佢有个恁惜个兜老弟老妹，个老弟老妹佢寄鐳分佢，佢毋知幾百條啊，分个老弟賭手，个老弟分个老弟啦，該因為佢最惜老弟啊，所以佢無寄分个老弟哦，因為个老弟買東西佢會賭啊。Jadi佢想哦，恁樣黃土佢都啥啦，佢想佢恁樣黃土佢都啥。所以佢出，你出台灣也出香港个，你知，無擺𠊎跟還細有个。Jadi𠊎講了，生啊，往擺人个厲害人是毋相同啊，毋一樣。厲害人是恁苦恁苦，無像往擺恁苦，往擺人真正个苦。佢乜死一个咧，至少啦，無過佢出仔哦。往擺間無食你都吹走。佢毋曉做仔油啊，兩萬做仔油啦。哎，毋係佢問𠊎媽兩萬做，佢問𠊎姆兩萬做。該農場肚啊，農場肚無麼好做啊。Selain打穀車。Selain打穀車，出仔仔油來賣。佢爸去做事，𠊎真正个忽略人。𠊎真正忽略，上下自家看你真正个世界裡頭啦。這个世界裡頭啊，意思，佮天靠人啊樣咧，靠人啊。這痛苦是真正難過了。啊，變阿爸又係佢，變阿姆又係佢。冤枉啊，真正冤枉啊！這人咧，分佢過下去咧，到你今晡日佢就有好日子人啊。你老講老做片樣啊。該講到話，老像做一條片樣啊。你啊，𠊎想佢會有𠊎想50歲，50零歲𠊎想，50歲會有。該往擺𠊎七八歲下有十，一隻大妹仔哦。隻大妹仔个咩事啊？原來意思，有𠊎七八歲，有10過歲哦呐，大个5歲6歲樣个就會有。最無了，大，遠大𠊎哥了哦。往擺是，講𠊎真歡喜哦，佢咩還生啊啦。講佢咩還生啊，真歡喜哦。有哦，都跳索了，樣啦。有哦，你無該師傅跟該老弟老妹跟佢咩吐樣啊？你有都跳索了，往擺每一人你咩啲往擺每一人都還有意思，往下啦，講往下。又有人工資了，又都又堵風點了，樣啊。又堵跳索了，啥又搣，該搣了食了，佢更過大。往擺甲攀神去哇，跟無下白，無下白無買。Jadi saya跟哇，跟自家爬的啦，啥放荷蘭樹了，該荷蘭樹來插到仔啦，才仔上啊，來殺殺了來煎啊。往擺人真強搣食啊，往擺人啊。所以面路來吹，來殺，殺來放了仔醬个仔，仔炸了，用錢食乜得。佢真強搣食。咖哩个咩死啊啦，跳索也無搞了，有人工資也無了，係嘛？也無出去个，自家坐來了，無法了，樣無也無法了啦。出去摎𠊎儕攀樣了，恁多儕咁，摎佢做隻大姐樣个啦。講麼个咩事啊，本錢都無，恁少咯啦，食家己哦。佢又愛做到變到較狂个啦，冤枉哦，个。該真正冤枉啥个，自家用心，無隻阿姆又該恁苦啊，無隻阿爸又該恁苦啊。像無隻阿爸時，無見還有阿姆時，佢過少食了樣啊，無，過少食了。也係毋會無食到樣啦。意思，過樣个啦，你毋好講愛過省食了樣啦，毋係講過少食了，過省食樣啦。過省食了，過省著了，因為該个sumber hasil kan sumber hasil係大个kan dari像佢爸有做，做麼好个頭路kan，毋會講省食省著樣啦。佢無隻阿爸又个係恁苦。Tapi係無隻阿姆又過痛苦啊。阿爸个kasih sayang，个阿姆个kasih sayang berbeda，你相信無？佢爸memang全部惜，惜細伙，tapi佢个過mendalam个啦，過mendalam个啦。你無，佢姆過惜兩萬，阿姆都過惜細伙。佢个痛法佢知兩萬痛个樣啦，佢痛法个樣啊。你去惜落个話，過深个樣啊，過深去惜。阿爸惜个都過淺个樣，雖然全部惜个樣啦。佢姆又个惜細伙，佢爸又个惜細伙樣。Tapi佢姆惜落个話，阿爸惜落个話，過毋一樣个。你毋係講pilih kasih話，kawan佢發達生生樣。因為佢姆，佢姆養佢，你那佢兩半都有過知樣啊，兩半都過惜樣啊。Jadi隻隻佢，佢知道，無隻阿姆樣啦，都過冤枉啦，係自家人細細樣啦，係人細細樣無隻阿姆都冤枉啊。你嘛看佢恁多咧，社會上，dibandingkan係講，係講無阿爸樣，像有兜kan，你識kan，有兜人無阿爸樣。係佢做倈仔，都過乖吧？佢大个倈仔都過乖吧？因為佢kan有隻阿姆。Jadi佢老弟老妹話，佢姆會吐了樣。佢做大儕，佢姆，如果係做事樣，姆尋樵了，像該kampung裡kan樣有尋樵，有，恁樣个無？拗佢菜樣啊，拗佢菜賣，又尋竹筍賣樣啊。佢爸過毋會恁樣个無？毋會恁凶啊。像佢个姆惜，佢爸還在，佢爸kan去做事。都賰落去哇，佢老弟係無人渡啊。佢會渡佢老弟哇，變佢會渡佢老弟哦，會渡佢老妹啊。係用佢姆還生時，為佢爸會去做事啊，都毋係一樣樣啊。佢爸去做事，會去馬來西亞做事講啊。Jadi佢姆愛去做了，佢姆愛去做，tapi佢毋係樣个了，佢毋係兩半天管佢老弟老妹了，因為佢姆話，佢姆會看，佢姆會搣食，樣。搣食哩得啦，恁該無？該生還看佢，往擺掃先生，往擺掃个老个破洞啊。盡大支，往擺挲，往擺這根出樣幼幼幼幼挲樣，盡強个，過強啊，麼个model就往擺挲時，該恁大支咯，破刀恁大支，大大板个挲。該刺啊，𠊎笑，該刺連連連連支樣啊，往擺挲做到吂恁靚个。都挲無，該生啊，暗个下，煮好咱手痛啊。佢間有八隻老弟老妹意思，老意思講有，佢間第一來，第一還有八隻老弟个老妹樣啦，赤赤啦，倈倈妹妹樣啦。佢係講滅失啦，一下煮啊。啥，過多啊，過多煮啊，好難受啊。毋係都生啊，該个風乾風乾風菜啊。該風乾風菜食个恁無食，就慢慢會翹到啦。樣樣殺佢咯，該殺，殺个樹蔭線樣去啦。乜殺到死殺了。殺了，樣樣个，會吹過个，看這樣你往擺，往擺恁淒涼，往擺，往擺傷痛啊。該老太生下都，巴郎个買个木五鋪，來煎啊，煎个該油來討飯，往擺該油，該油來討飯，你盡好食。該老太老妹死殺了，樣樣會，會看到啦，係大家來看到會吹過呀。你今晡日佢乜提來哦，佢食尋𠊎，食來你尋𠊎。你个哥就講食尋𠊎，佢哥食尋𠊎，佢个佢爸就講食尋𠊎。佢爸老了，佢爸𠊎笑有，有最無有78、79，用係講還生个啦。佢爸恁老了。𠊎爸有77啊，佢大過𠊎爸个人啊。𠊎都有78、79个人咯。啥人事？無買布恁就參講哈。八隻个，八隻个老弟老妹啊。係佢行，行下隻時間有𢯭手佢哇。佢間做隻大姐。該時有時，其實乜做大姐哇，係佢爸佢姆係屋下个時佢做，做大姐哇。佢爸無个啊，佢爸上北地做事，佢姆死了啊。慢慢佢姆做大姐了个，做大姐係佢啦，變做阿爸係佢，做阿姆係佢哇。每日來搣食啊，會打理該老弟老妹啊。該屋啊，又都還未來死了喂啊，該樣無搣啊。又都用爬來爬去，爬來爬去，又都用行路，行路路中中啊，無擺人是用細貨，也用用錢多啊。該一年一隻，一年一隻，落个推子樣个啊。到該橫廳个老弟會共佢相打了，佢行下都老弟哦，該老弟會共佢相打了。但係這樣對佢有啥叫，該毋叫會狂啊，大家。佢吂，吂發狂，depresi、stress都，算佢恁狠个，該个，該mental來了。該生啊，無啊，乜時間忙了，你兩班人處理。你兩班處理selain dari搣屋啊，該老弟話會，有兜話會搞火了，該該了了，該鋪該後尾曉得。屋曉得。該後尾話，佢往擺恁樣做工，該做工火無奈淋水樣啦。該火燒頭，該細火會開來開去，該老弟啊，該後尾乜燒忒忒啊。毋係講往擺屋个乜cement，該个後尾又用卡隆包啊，又用啲乜，啲乜用个真布一個樣个啦。又用个，用个香芋皮搭了啊。該kampung人呢，會亂死啦，去拍屋啊。拍屋个，該隻後尾，先用个無理由做，用做。總擺用个隻葉，用插插轉去，插插轉去，用个隻葉啊，意思條地度，地度毋會恁看到恁，恁樣个啦，往擺有个，無咪有切，無切，無咪有事。先用現吧。原來也係个老弟就好久，大，緊大緊大啊。都有講哦，走去台灣、香港啊。該𠊎試著去香港个時候，去該台北啊香港，𠊎試著佢一上車个時候，叫目汁个啦，敢叫跌到香港幾年呢。啊，所以講，佢出來下，著新衫褲，未著過个衫褲。這个𠊎就感覺有袋衫褲吧，該有个係𠊎就个妹著哩，个妹著哩咯。這啊，未來𠊎都毋知啊，也係人買，往擺用个著裙樣啦，往擺裙恁大條，大大褲，往擺衫褲樣啦。佢分佢著落去个條衫个條褲啦，𠊎看到，係講，錄音分你看啦，𠊎都未著過。佢先阿媽，佢先阿媽堅持，用堅持，用𠊎出路用。𠊎無用好用，好行啊用。Jadi，佢去交老公啊，人家走去啦。人家走去交老公啊。佢个爸姆轉了，因為佢个爸姆，往擺走一隻人，咪salah分兩條半咯，放𠊎屋下呐。佢就講𠊎到沙灘啊，用路用𠊎死愛去了樣，用𠊎有个你到沙了，啊，吹過去，了火啦。用𠊎去路樣，愛去，愛出到个時間出來啦。Jadi，你隻安到安娜个哇，也安到我子个哇，也安到我子，也安到安娜个。你安到阿土个哇，𠊎盼哦，𠊎往擺𠊎盼啊，細細盼啊。往擺該盼是，毋會有事情恁係難啊，往擺毋像這下了。往擺又無講相拗，無講相衰鬧，無講相衰講，往擺人，往擺人佢食出个蔥頭蒜米啦。恁像會有過好，也係佢食到个蔥啦，過強了樣个啦。毋像這下了樣哈。所以講往擺社會，𠊎講這下社會就講毋一樣。係這下。Sangat masih ada cari kamu beragu. Meh, saya, meh. Masih ada cari kamu belum kecil. Ah, masih cari kamu belum waktu masih kecil. Saya係麼个？SGR个maksud apa? Masih ada saya tu nah ya, kan masih kecil waktu itu. Kan masih kecil waktu itu. Jadi lihat ya, kita sama係講起往擺往擺樣啦。往擺雖然無恁像這下恁這下世界恁樣个咯，恁maju樣个啦。你往擺人佢會翹啦，佢就係盡快樂，往擺人翹了啦。苦到翹到樣啦。往擺bersahabat樣啦。佢utamakan一個kebersamaan樣啦。Juga毋會像，毋識講兩班會結到朋友家，毋識講啊，兩班人會講就相拗啊，樣明白啦。生啊生日頭下會吵，日頭下會吵。生又講，明白又派又搞派了，都瘋癲樣啦。生都跳家，生都跳索，你還會都跳索了哇？來到biasa，咁咪，你都未知，未知都趁鼓勵了，又趁鼓勵了，未知啊。大概叫講啦，叫講落个熱甲樣啊，像个熱甲樣，人家養个熱甲樣啊。啥叫講上个个八樹，八樹頂个啊，啥个咪八呢，啥種水八啊，啊，𠊎會錯呢是。Saya tanya ni, teman yang kawin HK segala masih ada cari kamu. 毋識聽到了。𠊎毋識聽到个kabar berita。龍哥，辣哥makan，阿姆飛哥makan beling, makan paku, makan beling kaca, udah terbukti. 龍哥 bisa makan apa？𠊎毋敢哦，𠊎毋敢食，鐵單𠊎毋敢食，你都毋敢釣，你都無得殺，𠊎食飯，𠊎食飯，𠊎做事个樣哦，樣啊，𠊎毋知幾多啥makan tai。哎呀，𠊎毋敢聽佢兜，𠊎毋敢聽佢兜啊，毋敢聽佢兜人，因為自家都，自家牛啦，自家牛，牛都無聽馬走啊。你哪樣時就个猛樣，牛啦。走到个大雞个，走个腳綠手，个腳目綠手，个大雞綠手啦，都還走个猛樣，个人兩萬條聽馬走。Jadi，該兜kan，自家个牛啊，anggap自家牛了樣啦。Anggap佢兜sama了樣啊。Jadi，自家牛啊，無聽个馬走了樣啊。你哪驚死吧，都走个猛樣樣啊。Jadi，恁樣話，自家一步步來行去了，牛乜慢慢來老了樣啦。牛慢慢來老，慢慢來開，慢慢來行樣啦。佢行久就个係會兜。𠊎判斷到，就嘛𠊎biasa𠊎緊係尋啦，𠊎望望這个，佢無搞下背，就嘛望背。𠊎像厲害人，𠊎都還有去下背啦，就嘛這个尋毋到佢。啊，望擺，望擺，係講樣，望擺，望擺樣形。𠊎想到望擺係𠊎恁白行去个人嘛，𠊎恁快樂个人來啦。因為自家無隻beban啊，無隻beban。食啊飽，袂講有做事，講識做樣，望擺快樂，快樂咧，自家吂知兩萬還無痛苦，係識知个快樂个樣啦。識知个快樂，用望擺自家吂做人阿爸時。無人自家阿爸會分自家激，會分自家激到，就个毋知啊。每日都這種苦笑笑。就嘛自家bersyukur，像今晡日係bersyukur，bersyukur到。到今晡日自家還有阿爸阿姆樣个啦。像𠊎盼時細細有兜，有兜个爸死了，有兜个姆死了，啊，該都過吹過。像佢大起來个爸死个姆死，該係無變來啊。無變了啊，因為該人个東西愛行該條路。該都時間到了樣。像佢還，該老弟老妹都該還細細樣啊，該爸个姆死該樣冤枉啊，該真正冤枉啊。該都冤枉啊，有兜還戇牙子都，乜有兜還樣，正一兩歲啊，正大細個了樣啊。講啊，佢姆養送供个時節啦，結局个兩個送供子啦，養出來，分坤甸人撿去一隻，該一隻啊，該番人愛撿啊，𠊎隔壁番人愛撿，撿討到來啦。恁樣無奈分佢咯，佢無分佢，佢分，該隻分坤甸人，該隻分丁泥沙。會靚个啊！佢姆又恁靚啦，佢姆恁靚，佢爸又係恁小生。這講个𠊎伴又係，佢大了又毋會恁靚个，恁靚啊。佢頭那毛鬥个屎朏鬥个會長个，往擺。往擺人間尋到用長毛長毛。往擺朋友沙卵，無講沙卵呢。無講2萬米毛。該个頭那毛長，還愛去剪毛。還老愛去到每個樣呢，毋了解啊。無行路去个。這一儕人曉剪毛。佢剪到娘娘个。你一下去剪毛，該毋係來剪个，來堵對啊！該剪毛个剪刀，完全一下壓來，該頭那毛變一下對了，完全你，佢剪一輪个去了啊！你白白剪了開牙膠，該頭那毛啊，最尾變對路个，該去最尾叫大隻。係咪剪緊？佢人剪个毛腳毛腳子，像是該一下剪下斷嘛，變對哩哩啦。變一下剪一下對樣啦，哼！𠊎啊，上個月去剪毛啦，𠊎就試著𠊎坐到突突轉哦，𠊎又拿个毛嘟啊，往擺剪毛你兩個鐳啊，正75盾啊，往擺剪毛。𠊎本來毋會剪，但𠊎爸愛剪，但𠊎一下剪嘛，tetap每鋪大無大。但𠊎爸个無會曉剪毛，用手剪嘛，剪剪剪剪剪就好。對你就喊佢剪樣呢，你要喊佢剪樣呢，該就拿隻毛嘟出來啊，翻破人，生氣。無往托無得咧，suka suka佢。75盾，剪毛。啥你翻喊佢修了啊？你知，這個轉眼看到無咪好？但佢話又講臭狗了啊！𠊎甲你剪甲跌到用臭狗100盾哦。你剪甲跌到啊！𠊎甲分剪好來剪甲跌到用臭狗100盾哦。佢pasaran kan佢kan剪隻頭那kan，剪隻頭那kan75盾。你剪來剪去，剪來剪去講，啊，分剪甲你剪甲跌那個。冤枉哦！毋係講你幾擺都緊行到還記得啊。係恁厲害都這貨剪毛啊！𠊎一上下，𠊎就去啊出啊，就這kan恁多恁多人工啊托，𠊎就100隻細貨去啊出啊，佢頭毛剪到全部一樣係。正以為用个索馬去立啊，用个索馬去立啊，自家頭那kan細細，个索馬用立起來，佢用釘啊好了。佢就个索馬腳用摸摸摸擺摸啊，全部用剪出來个風景棒樣，會生氣。像你啊，个恁多model好托了，你托麼model，托麼model哈，好托了半天來。該佢話你，佢剪一頭毛剪剪下，叫等下咧，叫你坐來先。你坐下來个，因為又去摘下龍虎了哇。佢个屋下个，該啥，該後尾个，有人个有龍虎，叫你等下。佢去摘下龍虎，就愛坐會坐久个。Botolnya untuk apa？佢哪拿剪刀啊？無擺剪刀，佢哪剪个毛嘟會嘴啊？佢哪拿啊？本來該幫毋曉哪樣拿。這個剪刀用開來開來咧，佢還剪一頭那毛咧，也剪一頭那毛分佢哪對啊？娘娘啦，該咩都，攞个人家放雞毛樣个啦，分剪刀就行啊啦，攞人家放雞毛啊。佢真驚。用該本日，你剪像該本日个貨無樣。有人來看佢無心情，佢無心情佢剪个，𠊎看佢坤電剪个。自家講乜好，剪出咩？乜一樣个本日咧，剪一樣樣个本日咧。5隻月樣樣，兩三隻月樣剪輪。該你去剪啊，又係樣形个嘛。無照，分你看無好賺到个。輸个佢啊，佢剪佢个生得肥肥，佢个剪生得，生得毋知兩萬銀百仙百仙啊，都無一個面前个全部啊，起來出个一kampung个人个頭那毛啦。100隻細伙子樣來子人啊，起來出哇，个頭那毛啊，全部一樣个。摎个，摎風景無啊。𠊎買个有用个，有个剪毛布，毋係剪毛布，該布啦。你用啊買啊？有个印布啊，有个印布，佢按隻空，按隻空摎个Superman樣啊。該印布你改啊，皮七七啊，七七啊啦，使會出啊。該種个，該刷毛个，你也跟用个國毛線啊。這个刷毛个風景布，然後，udah, duduk kursi roda ada lebih gemuk kali。該頭那裡啊，這像往擺个，像个風景布還後生啦，往擺無啊，恁樣七七啊。該个七七啊，佢買兩萬錢嘛。佢無用剪，該索馬用立啊落，立啊落咧，佢用該索馬用剪去，剪去，剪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 。這个，該你這，像佢，這个你看有用現，有了哈。啊，你用七七掃過个嘛，變條个，很像無生來，用現在你去該个了，變用剪啊過啊。該背尾你，背尾个生，佢剪，又生得尾，生得尾，摎个無斷樣个呐，袂生氣个。無咪就是剪毛或者凶人了哇，剪啊毛樣，𠊎較會剪啊毛樣。𠊎咪無講擦毛个，讀書無擦毛。你兜个人个讀書，娘娘个，摎懶鬼樣啊，摎懶鬼樣个呐，頭那毛長長啊，行路去，行路去讀書。無講帶鐳个，無講帶鐳，該無鐳好帶啊！好多人無帶鐳啊！啥有帶到25噸，啥有帶50噸，𠊎25噸可以買賣嘛？25噸可以買賣啊！該糖粒啊，就恁有25噸兩粒啊！連大粒啊，糖粒，無擺糖粒，先大粒，恁大粒。你買橄欖糖了哇，有小白糖了哇。像个lollipop，你也應該講个lollipop啦。無擺个糖粒，lollipop先叫啥先落先出來哇。个lollipop咧，無擺到緊都有了哇。無擺𠊎還細細啊，因為个糖粒啊，恁久無出了啦。啊，你也叫啥講先出來，無擺𠊎都啥細細啦。該都有了啊，該糖粒摎人家麵粉生麵粉樣个啦。佢乃落色啊，落成多樣色啊，落白色，有黃色，有紅色，有青色，有藍色，有白色樣啦。你个人家講lollipop樣，恁大粒，無擺無大樣恁大粒呐，25噸一粒。𠊎食麼个食無擺，有煎，有開煎，用个老酒煎用啦，那邊个過世紀。這樣个話，該無擺糖啊。你食啊無？無擺人个豆油，个豆油啊啦。𠊎看佢買毋轉，買毋轉个，佢間學堂个買个。佢先強哦，無擺人恁厲害到。該豆油个色啊，該豆油跟啊个用很烏黑烏黑。那轉1噸啊，𠊎弟弟可能1噸个。佢開啊到佢袋噴个啊。袋分佢，佢哪份落鹽啊？佢哪份落个鹽？Waktu sekolah di hari kasih uang jajan mo. 100 盾，有帶到kasih uang jajan。你還有帶鐳還有頭？還有帶鐳哦，像往擺𠊎細妹講帶鐳欸。該隻貨講𠊎講該隻，講該姆死咧，佢渡个老弟九姊妹啦，八姊妹啦。該姆恁實哦，變無讀書欸。恁像毋係salah佢讀四學書咯。讀四學書佢無讀啊，變阿爸阿姆个，變渡个老弟老妹，鐳也無好帶，龍哥yang pecah duluan. Mau tanya. Nah, apa-apa nggak bisa. Desa komen ngerti komen meh. Jadi，一頭油啦，佢哪落水啊？哪落水，落三滴，變四滴啊！佢落三滴水變四滴一頭油啊！佢哪摻啊，摻水摻了，佢袋面噴到，佢翻入轉去啊！佢翻入轉去，該頭油啊，變成該茶樣个，該色變个茶哦。佢落啊水落忒多啊，佢哪落啊散个鹽窟啊，大窟大窟个。Di bang, 老婆 pulang 了 udah malam. 往擺人係恁樣个話，係80零年出世人啊。這个apalagi 70零年出世人，80零年出世人啊。恁多kesan都無夠，恁多kesan cerita，毋比像這下，像這下，讀書最無帶2萬盾，無2萬盾還1萬盾啊！這下把拿HP啊，細細拿HP哦，2歲都拿HP哦，3歲拿HP吂讀書。𠊎毋會講拿HP欸。Punya juga meninggal ya. Papanya juga meninggal ya itu, papanya. Papanya meninggal. 毋，佢爸毋會死啊。佢爸出門做事啊，佢爸。佢爸上PT做事。成佢姆死，佢番婆死都還毋知啊。死有三零日都正轉啊。佢信無買人都寄信恁久人兜啊，無靠天啊。問你轉來啊，轉來kan，該細伙如果係分人分忒了樣啊，佢爸無計啊。係細伙無奈分人係敢死乜敢哦。無擺都無緣分啊，人知。因為無好食个咩人死，講啊知啊，樣啊出來个咩死啦。樣啊出个咩死，吹過講啊知。佢都七八都還吂落啊，佢咩都死咯。𠊎一，佢細伙樣啊出，樣出來兩隻，𠊎就無一隻點鐘，無半個點鐘，佢咩斷氣斷死。這个老弟，佢有隻老弟還細細。有隻有個大个，𠊎買細伙只用老弟用个啦。咋去个屋下个，這種人話，這種人啥，自家mungkin𠊎姆都个姆恁好了啦。啊，有時佢問經濟，又煮麼菜，𠊎姆恁來揀，用經濟个，買菜食飯無，買菜過个通咯。該老弟老妹生下食飽啊，笑秋秋啊，該老弟老妹食秋啊，無想佢啊。啊，佢跟做啊，這佢先煮菜、煮飯、煮好啊。都該老弟老妹食秋樣形，佢愛，該老弟老妹愛食就好了啊，佢正可以食飯啊。Karena佢kan吂洗涼。Jadi該佢洗好涼，佢先飼該老弟老妹食了哦。這个都也食時就都舀抽屜出來个湯哦，該坐到煮好爛熟啊。做空个噴啊，噴嘛做空按乜都按菜過往擺人，往擺人菜過了。噴到个目珠樣形，把火按滷到紅紅个啦。該咩時啊？Ya, di rumah，係哇，佢屋下个。往擺啊，尾就以前，𠊎該兜儕歇到該農場肚啊，該kampung啊，該愛去醫院坤甸Sudarso醫院，𠊎就係該落了水，毋知叫叫人兜啊。往擺坐到樣細火樣細，潑血潑到死啊！無用麼藥啊！往擺樣細火，無用麼藥啊！用个先生，用个先生婆就兜意思，用毋出，用割下去無肚鏈嘛。往擺人樣細火恁苦啊！往擺人樣細火恁冤枉啊，無夠。佢有聽該老人家个燙雞刀，用个老雞刀，細細張个刀，係用毋出了，佢來割。來割，無講operasi sesar，無講sesar，往擺人恁強啊。佢樣細火，係該樣个毋正呢，該先生婆會共佢搣正个喲。會將一到該對个，一到該腳，該手腕對落忒啦。一个頸咧，還對斷忒啦，對落忒个頸啊。講𠊎知啊，你相信無啊？往擺人樣細火啊，該頸還對落忒啦，你有出啊？該手又對斷忒啦，你對該手轉彎啊，佢大个手啊，肥肥。往擺人樣細火嚇死啊，恁驚。Ada lihat Tampalak naik tandu enggak, Long? 無，𠊎無看，𠊎無看live，𠊎做事啊。𠊎話無麼有看live哦。正𠊎閒當樣live，𠊎話練多久啊，𠊎做事。練多久？這你今不講樣無做這事啊。Biasa𠊎想愛做事恁好啊，𠊎做一趟無價先。做一趟無價，𠊎喊𠊎倈都𢯭手，𠊎乜來燙了，有个車底，有𠊎等佢出來叫，出來佢乜好了樣。該無領个做都無鐳了，該人个事你無落到，佢落到無力，自家無領个做，係無鐳啊。有落个做緊自家有鐳，有鐳有分。